"মুহাম্মদ ইয়া রাসূলুল্লাহ, মুহাম্মদ ইয়া রাসূলুল্লাহ, শাফাআত কিজিয়ে লিল্লাহ।" আমরা কেউ কইন, "শফাআত কে দিও লিল্লাহ।" বুঝাইছি? আল্লাহ মান্য কর। "শফাআত কে দিও লিল্লাহ।" বুঝাইছি? ধাক্কা পড়িল লিল্লাহ, কিতা দিতাম না? হ্যাঁ? শাফাআত কি? মুহাম্মদ ইয়া রাসূলুল্লাহ, ও নবী মুহাম্মদ, ইয়া রাসূলুল্লাহ, ও রাসূল, শাফাআত কি? শফাআত করউক্কা, কিজিয়ে, আপনে আমার লাগি, লিল্লাহ, আল্লাহর ওয়াস্তে, আপনে আমার লাগি শফাআত খানতা করইন জানি আল্লাহর ওয়াস্তে। অর্থ অইলো গিয়া, শাফাআত কিজিয়ে লিল্লাহ, মুহাম্মদ ইয়া রাসূলুল্লাহ। ভাইলা, ই দুরূদ, অগুতে ভুল আছে, মাঝে মধ্যে মিলাদো অর্থাৎ আমরা ভাই মাঝে মাঝে শুনি। আর একটা আছে, বরজিঞ্জিলর আত্তিরিল্লাহ যে, ইগু হলে ভাই না, বুঝা গেছে? ইগু ভাই না। ইগু যখন মেসাব অকলে কইন, "আত্তিরিল্লাহুম্মা কাবরাহুল কারীম", ইখান ভাই এক বুড়ো মানষে কইবা, "আত্তিরিল্লাহুম্মা কাবরাহুল কারীম।" যখন মেসাব অকলে কইন, "বিহারফিন শাযিয়্যিম মিন সালাতিন ওয়া তাসলিম", আমরা এক বুড়ো দম নেই, "বিহারফিন", আমরা মাঝে মাঝে শুনি, ই মাঝে নাই, শেষ, খালি হুঁ করতে খালি, বুঝেছি? ওখান থেকে কিতাব পারি না আমরা, ইবা আমরা আহলে সুন্নাত ওয়াল জামাতের মানুষ। বিহারফিন শাযিয়্যিম মিন সালাতিন ওয়া তাসলিম। কোনদিন জমিনে আইছে, ভাই বোনেরা বলছে। ও, বলে, মেসাব ওখান থেকে কইয়া দেখো আমরা। ও, আমরা খালি হুঁ হুঁ করি সময়, বা জুরে কই, আল্লাহুম্মা সাল্লি ওয়া সাল্লিম। বাদে ইগু বা ঠিক আছে জুরে। পয়লাও জুরে, বাদে জুরে, মাঝখান নাই। বুঝাইছি? ওই আমার ডায়জন কইছিল, ও কুচিয়া উঠবা নি, আগে দি সাইড আনবে আর মাঝখানে তো পরে দি সাইড আনবে, বালাইয়া মাঝখান খাই কি হালাল, বুঝাইছি? বেটার কারবার মুসলা দিছে বড় টাইপের। কুচিয়ার আগ বাজু আর একটা নাপাক নে, খর বাজু নাপাক আর মাঝখান খালি ভাগ হয়ে যেত। জি? ও বলা, আরে আমরা আগ বাজু ঠিক আছে, খর বাজু ঠিক, মাঝখান নাই। আগ বাজু ঠিক আছে, আমরা এটা বসলাম, কিতার উপর রোজা রাখছেন বলে, জি, জি, রোজা আগ কর তুলা। তখন কইলে একটু লাস্টে এগোর তো শেষ। বুঝেছি? ও বেটার আগ কর পুরা হয়ে গেছে। হাসাও তো বেটার আগ কর পুরা। পয়লা স্টার্টিং এ একবার লাস্টে। মাঝখান আর নাই। এর লাগিয়া বিশেষ করি অগু পড়া আমরা শিখিতাম, বিহারফিন শাযিয়্যিম মিন সালাতিন ওয়া তাসলিম। অউ ভাবে আমরা পড়িতাম শুদ্ধ করি। আরেকটা দুরূদ আছে আমরার মধ্যে ভুল অই যায়, সাল্লিমু ইয়া কওমান সাল্লু আলা সদরুল আমিন মুস্তাফা মা জাআ ইল্লা, ওলা কইন জানি, অগু শুদ্ধ। জাআ অইলো গি ফেল, ইল্লা অইলো গি হরফে ইস্তিসনা, ইটা আরবি গ্রামার। জাআ ইল্লা, আমরা কই জাহেল ইল্লা, প্রায় মাঝে কই। মুস্তাফা মা জাহেল ইল্লা, কইয়া খালি দুমসে খালি পড়িত্রা, বুঝাইছি? মুস্তাফা মা জাআ ইল্লা রাহমাতাল লিল আলামিন। কিতাব ভুল হলে দূরে চলে, বুঝাইছি? ও, আমরা এটা দুরূদ অনেক সময় ভুল অই যায় গিয়া। জাহেল ইল্লা নাকি ভুল, জাআ ইল্লা। রাহমাতাল্লিল, তুল্লিল, দুইও তরফ জায়েজ, কিন্তু ইল্লা আওয়ার কারণে তাল্লিল হওয়া শুদ্ধ। বুঝাইছেন? ইল্লা আইলে তাল্লিল। যার কারণে মুস্তাফা মা জাআ ইল্লা রাহমাতাল্লিল আলামিন। হপা, কবুল শুদ্ধ দুরূদ। এরপরে অইলো গিয়া আসসালাতু আলান নবী, আসসালাতু আর নায়, ওয়াসসালামু আলার রাসূল। ইনো ওয়াও আইছে, আশ-শাফিউল আবতাহি, ও মুহাম্মদ জায়েজ, ইয়া মুহাম্মদ জায়েজ, ও মুহাম্মদ আরবি কোয়াট অইলা তো অইয়া থাকছে গিয়া বালা। আসসালাতু আলান নবী ওয়াসসালামু আলার রাসূল আশ-শাফিউল আবতাহি ওয়া মুহাম্মদ আরবি। ই দুরূদটা বড় বালা। শেখ সাদী রহমতুল্লাহি তাআলা আলাইহি বালাগাল উলার যে শের যে একটা লেখছইন, বালাগাল উলার শের, ইটা আপনে পড়ইন না, ইটা হলান ভাই তাই না। আমরা পড়ি, ওই শরীরের মধ্যে। অনেক জায়গায় ইটা দুরূদ দুরূদ বেশ পড়ইন না। শেখ সাদী রহমতুল্লাহি তাআলা আলাইহি শের লেখছইন, বালাগাল উলা বিকামালিহি, কাশাফাত দুজা বিজামালিহি, হাসুনাত জামিউ খিসালিহি। অতখান লেখিয়া তাইন দম লইলা, কিতা লেখতাম? দম লই দিছে। কইলা, আর কিতা ফুরাইতাম, কিতা লেখতাম? ও দম লইলা। শেখ সাদী চিন্তাত পড়ি গেলা, বাকি কি শব্দ কইয়া, কিতা কইয়া আমার দুরূদটা আমি পুরা করতাম। অউ সময় এক রেওয়ায়েতো আছে বলে, তান খাবে দেখছইন লেখিলা, ওরে সাথী, তুমি চিন্তা করিও না, সাল্লু আলাইহি ওয়া আলিহি। তান খাবে যেমনে দেখছইন, পরর দিন দুরুদ পুরা করিলাইছইন, সাল্লু আলাইহি ওয়া আলিহি। এর লাগি অউ দুরুদটা বেশি করিয়া পারলে পড়ইন জানি। সাল্লিমু ইয়া কওমান, আসসালাতু আলান নবী। ইটা অনেক দুরুদ মানষে পাইন না, কারণ ইটা পড়ানিও না, দুরুদ নাই, মানে খালি জিকির করো, না? জিকির তো আমি বাদ কইয়ার না, বালা, জিকির তো করতা, জিকির বালা, কিন্তু জিকির করতে সময় যদি আপনার লতিফার সবক ঠিক থাকে না, লতিফা যদি বুঝবায় না, তে আপনে বেকার। তে আপনার ইটা জিকির সওয়াব পাইবা, কিন্তু কাম করতো না, কলবো কাম করতো নায়। এর লাগি দয়া করিয়া জিকিরও করউক্কা, দুরুদ বেশি করি পড়উক্কা, যত বেশি দুরুদ পড়িবা তত ফায়দা। দালাইলুল খায়রাত, ইমাম জাজুলি রহমাতুল্লাহি তাআলা আলাইহি একটা হাদিস আনছইন বাবা, মান সাল্লা আলাইয়া ওয়াহিদাতান সাল্লাল্লাহু আলাইহি আশরা মাররাত। কেউ যদি একবার নবীর উপরে দুরুদ পড়ইন, তে তান উপরে 10টা আল্লাহর পক্ষ থাকি রহমত নাজিল অয়। সুবহানাল্লাহ। সুবহানাল্লাহ। ওয়া মান সাল্লা আলাইয়া আশারা মাররাত, কেউ যদি নবীর উপরে 10 বার দুরুদ পড়ইন, সাল্লাল্লাহু আলাইহি মিআতা মাররা, এরার উপরে কতবার দুরুদ শরীফ, কতটা রহমত নাজিল অয়? বলে 100টা রহমতগুলা নাজিল অয়। 10 বার দুরুদ পড়িলে 100টা রহমত নাজিল অয়। ওমান সাল্লা আলাইয়া মিআতা মাররা, যদি কুনু বন্দা যদি 100 বার যদি রাসূলুল্লাহর উপরে দুরুদ পড়ইন, সাল্লাল্লাহু আলাইহি আলফা মাররা, এরার উপরে 1000টা রহমত নাজিল অইয়া থাকে। ওমান সাল্লা আলাইয়া আলফা মাররা, নবীর উপরে যদি 1000 দুরুদ যদি কেউ পড়িতা পারইন, হাররামাল্লাহু জাসাদাহু আলান নার, এরার জিসিমর লাগি আল্লায় দুজখর আগুনরে হারাম করিলাইন। সুবহানাল্লাহ। বুঝ পাইতরা নি? 1000 দুরুদ শরীফ পড়া আরম্ভ করো। পড়উক্কা অবসর সময় এক দে, আমরা চানা বুট ভাজিয়া খাই, না, সময় যাইতো। কথা না, খাইতা খাইবা, তসবিও কিছু মারউক্কা বুলাই অবসর। তসবির কিছু আমল করউক্কা। তসবি মারতে সময় কিছু লুকাইয়া মারইন, বেশি দেখাইন লাগলে আবার অহংকারী আই যাইতে পারে, রিয়া অই যাইতে পারে। এর লাগি কিছু লুকাইয়া তসবি উসবি মারইন জানি ফায়দা অইবো। আর তসবির উপরে আমল করউক্কা, আল্লাহর জিকিরর উপরে আপনে আমল করউক্কা। আর বলে বিশেষ করি আমি আরেকটি আয়াতে করিমা তিলাওয়াত করলাম, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা। কেন কনে ওলা কে বলে আল্লাহ, ইন্নাল্লাহা ওয়া মালাইকাতাহু, বেশক আল্লাহ কইতরা আমি এবং আমার ফরিস্তা অকল, ইউসাল্লুনা আলান নবী, আমার উপরে দুরূদ শরীফ পড়ো। ইয়া আইয়ুহাল্লাযীনা আমানু, ও ঈমানদার অকল, সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা, আমার নবীর উপরে দুরূদ ভেজো, তুমি তান সালামও ভেজো। এর লাগি আমরা দুরূদ নবীর উপরে আমরা বেশি পড়ি, আমরা সালামও ভেজি বাবা। এর লাগি আমরা বসিয়াও পড়ি, আমরা দাঁড়াইয়াও আমরা নবীর উপরে সালাম ভেজি। যার জন্য আমি সামান্য তাহাজ্জুদর ফজিলত বয়ান করলাম। সারা ইবার রমজান থাকি ইনশাআল্লাহ সারা আমরা আরম্ভ করতাম, আল্লাহ কবুল করতা কউক্কা, আমিন। পারবো না ইনশাআল্লাহ ইবার রোজা থাকি, ঠিক? সারা রোজা খুব মনোযোগ দিয়া সারি খাইবার টাইমে উঠি যাইবা। রোজা মাস তো এমনি ঘুমাইন না, 12টা বাজি যায় না। এমনি গফে সফে তেরাবি বাদে ঘুমাইন না, কইন একবার সারি খাইয়া ঘুমাইন। তাহাজ্জুদো খাড়া অইয়া যাইন, খাস করিয়া। এক, আর দুই নম্বর অইলো গিয়া, ও দুরুদর উপর কিছু আমল করউক্কা। আর 5টা বাজিয়া মুখতসর হিসাবে মিলাদ শরীফ অইবো গিয়া, কে পড়িতা পড়উক্কা। কে পড়িতা কইছিলাম? ওই বাট্টি করে খালি মসজিদ পড়ি।